ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. މިއަދު އަޅުގަނޑު ތިބޭފުޅުންނާ މި ބައްދަލުކޮށްލީ ވަރަށް އުފާވެރި ހަބަރެއް ތިބޭފުޅުންނާ ހިއްސާކޮށްލުމަށްޓަކާ. އާދެ، އެނގިވަޑައިގަންނަވާނެ ފަދައިން އަޅުގަނޑުމެން އަބަދުވެސް މަސައްކަތް ކުރަމުން މިދަނީ އެއް އަހަރުން އަނެއް އަހަރަށް އަޅުގަނޑުމެންގެ ޒަކާތު ފަންޑު މުއްސަދިކޮށް، ޒަކާތު ފަންޑުގެ ހިދުމަތްތައް ރާއްޖޭގެ ލޮބުވެތި ރައްޔިތުންނަށް ފޯރުކޮށްދިނުމަށްޓަކާ. ދިވެހި ލޮބުވެތި ރައްޔިތުންނާ އަދި މީޑިއާއަށް ވެސް އެނގިވަޑައިގަންނަވާނެ ފަދައިން ދިވެހިރާއްޖޭގެ ޒަކާތު ފަންޑަކީ ވަރަށް ގިނަ ގުނަ ޚިދުމަތްތައް ރައްޔިތުންނަށް ކޮށްދެމުންދާ މުހިއްމު ފަންޑެއް. ދިވެހިރާއްޖޭގެ ޒަކާތު ފަންޑުން ކުރާ ކަންތައްތަކުގެ ތެރޭގަ ނަޤުދު ފައިސާގެ ގޮތުގަ ރައްޔިތުންނަށް ފައިސާ ފޯރުކޮށްދިނުމާ، ފަޤީރުން ގޮތުގަ ލިސްޓު ކުރެވިފަ ތިބި ރައްޔިތުންނަށް ފައިސާ ފޯރުކޮށްދިނުމުގެ އިތުރުން، އާދަޔާ ޚިލާފް ބޮޑެތި ބަލިތަކުގަ އުޅޭ ފުދުންތެރިކަން ކުޑަ ފަރާތްތަކަށް އެހީތެރިކަން ފޯރުކޮށްދިނުމާ، އަދި ޚާއްޞަ ހާލަތްތައް މެދުވެރިވެގެން ތަންތަން އަނދައިގެންނާ، އަދި އެނޫންވެސް ގޮތްގޮތަށް އެހީތެރިކަން ބޭނުންވާ ދަރަނިވެރިންނާ، މިފަދަ އެތައް ކަމަކަށް ޒަކާތުގެ ފަންޑުން މާތް ﷲ ކަނޑައަޅުއްވާފަ ހުދޫދުގެ ތެރޭގަ ވަރަށް ގިނަ އެހީތެރިކަން ޒަކާތު ފަންޑުން ފޯރުކޮށްދެމުންދޭ. އަދި މި އިހަކަށް ދުވަހު ގޮތަށް އެނގިވަޑައިގަންނަވާނެ ބޯން މެރޯ ހަދަން ބޭނުންވާ، އަދި މާލީ ގޮތުން ތަނަވަސްކަން އިތުރަށް ބޭނުންވެފަ ތިބި އެ ކުދިންނަށްވެސް ހިތްހަމަޖެހުމެއް ދުނިޔޭގެ އުފާވެރިކަން ހޯދަދިނުމަށްޓަކާ ޒަކާތު ފަންޑުން ވަނީ އެތައް މިލިއަން ރުފިޔާއެއް ހަރަދު ކުރަން ނިންމާފަ. 2014 ވަނަ އަހަރަކީ ޒަކާތު ފަންޑުގެ ތާރީހުގަ އެންމެ ގިނަ އަދަދަކަށް މާތް ﷲގެ ހެޔޮ ރަޙްމަތްފުޅުން ޒަކާތު ފަންޑަށް ފައިސާ ލިބިގެން މިދިޔައީ. އާދެ، ޒަކާތު ފަންޑަށް މިއަހަރުގެ ފައިސާ ލިބިފަ މިވަނީ 52 މިލިއަން ރުފިޔާ ޒަކާތު ފަންޑަށް. އަޅުގަނޑު ދެކޭ ގޮތުގަ ތާރީހީ މި މުހިއްމު އަދަދު މި ދިވެހި ލޮބުވެތި ރައްޔިތުން އިސްލާމީ ކަންތައްތަކާ ބެހޭ ސަރުކާރުގެ މި އިދާރާއަށް ދެއްވި ވަރަށް ބޮޑު އިތުބާރަކާ ޔަގީންކަމެއް. އަދި ދީނީ ހޭލުންތެރިކަން އިތުރުވަމުން އަންނަ ކަމުގެ ވަރަށް މަތިވެރި ހެއްކެއް ކަމަށް އަޅުގަނޑު ދެކެނީ. އެހެންކަމުން މުދަލު ޒަކާތް ދެއްކެވި ކުންފުނިތަކަށާ، މުދަލު ޒަކާތް ދެއްކެވި ލޮބުވެތި ރައްޔިތުންނަށް ދިވެހި ސަރުކާރުގެ ފަރާތުން އަޅުގަނޑު ވަރަށް އިޚްލާޞްތެރިކަމާއެކުގަ ޝުކުރު ދަންނަވާ ހެޔޮ ދުޢާ ރައްދުކުރަން. މުދަލުން ޒަކާތް ނެރުމަކީ އެއީ މާތް ﷲ މުދަލުގަ ބަރަކާތް ލައްވާ ކަމެއް. މުދަލުން ޒަކާތް ނެރުމަކީ އެތައް ބައެއްގެ ހިތްތަކަށް ހިތްހަމަޖެހުން ލިބިގެންދާ ކަމެއް. މުދަލުން ޒަކާތް ނެރުމަކީ އެއީ ސުވަރުގޭގެ މަތިވެރި ނިޢުމަތް އެބަޔަކަށް މާތް ﷲ މިންވަރު ކުރައްވާ ކަމެއް. އެހެންކަމުން އެއް އަހަރުން އަނެއް އަހަރަށް ޒަކާތުގެ ކަންތައްތައް ހަރުދަނާ ކުރުމަށްޓަކާ އަޅުގަނޑުމެން މިދަނީ އިދާރީ ގޮތުން އަޅަންޖެހޭ ރަނގަޅު ފިޔަވަޅުތައް އަޅާ މަސައްކަތް ކުރަމުން. ޒަކާތުގެ ފައިސާއަކީ ވަރަށް ހަރުދަނާ ގޮތެއްގަ ހަރަދު ކުރެވޭ ފައިސާއެއް. މިނިސްޓްރީ އޮފް ފިނޭންސާ، މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒާ އަދި ސަރުކާރުގެ އެހެނިހެން އިދާރާތަކާ، ކައުންސިލްތަކާ އަދި ޖުޑިޝަރީއާ ހުރިހާ ތަނަކުން ބަލަހައްޓަމުންދާ މި ފަންޑުގެ ތެރެއިން ހަރަދު ކުރެވޭނީ ހުރިހާ ފަރާތްތަކާ ގުޅިގެން މަޝްވަރާ ކުރެވިގެން އެއްބަސްވެވޭ ކަންތައްތަކަކަށް ޝަރީއަތުގަ ކަނޑައަޅުއްވާފައިވާ އިމުގެ ތެރެއިން. އެހެންވީމާ އަދިވެސް އެއްފަހަރު އަޅުގަނޑު ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވާ، ހެޔޮދުޢާ ރައްދުކޮށް މަރުޙަބާ ދަންނަވަން. ޒަކާތުގެ ފަންޑަށް ތާރީޚީ ގޮތުން އެންމެ ގިނަ އަދަދަކަށް ފައިސާ ލިބިގެން މިދިޔައީ މިއަހަރުގަ 52 މިލިއަން ރުފިޔާ. މާތް ﷲ ކަނޑައަޅުއްވާފަ އިމުގެ ތެރޭގަ މި ފައިސާ ބަހާ ބެހުމުގެ މަސައްކަތް ވަރަށް އަވަހަށް ފަށާނަން. އަދި ނަޤުދު ފައިސާގެ ގޮތުގަ ފަޤީރުންނަށް ފޯރުކޮށްދެވޭ ފައިސާ ރަމަޟާން މަހުގެ ކުރިން އިރާދަކުރެއްވިއްޔާ ފޯރުކޮށްދޭނަން. އަދި ފުދުންތެރިކަން ކުޑަ އެހެންނަސް މަތީ ތަޢުލީމު ޙާޞިލް ކުރަން ދާން ބޭނުންވާ ދަރިވަރުންނަށް ވެސް ވަރަށް އަވަހަށް މި ފުރުޞަތުތައް އަޅުގަނޑުމެން ހުޅުވާލާނަން. އަދި ބަލި މީހުންނަށް އަދި ބޯން މެރޯ ހެދުމަށާ އަދި އިތުރު އެހެން ޞިއްޙީ ގޮތުން ބޮޑެތި ކަންތައްތައް ތަޙައްމަލު ކުރަމުންދާ ފަޤީރު ފަރާތްތަކަށް، ފުދުންތެރިކަން ކުޑަ ފަރާތްތަކަށް ވެސް ސަރުކާރުގެ އިދާރާތަކާ ގުޅިގެން ކޮށްދޭންޖެހޭ ޚިދުމަތްތައް މިދަނީ ކުރުމަށްޓަކާ ވާންޖެހޭ ތައްޔާރީތައް ވަމުން. އިރާދަކުރެއްވިޔާ މި 52 މިލިއަން ބެހިގެންދާނެ ގޮތް ވަރަށް އަވަހަށް އަޅުގަނޑުމެން އިޢުލާން ކުރާނަން. މި ފުރުޞަތުގަ ޒަކާތު ފަންޑު މުއްސަނދި ކުރުމަށްޓަކާ ވަރަށް ބޮޑެތި ބުރަ މަސައްކަތްތައް ހޭލުންތެރި ކުރުމުގެ ގޮތުންނާ އެކި ގޮތްގޮތުން އިސްލާމިކް މިނިސްޓްރީގެ ފަރާތުން ކުރިއަށް ގެންދޭ. އަޅުގަނޑުމެންނާއެކު މަސައްކަތް ކުރާ އީވާގެ މުވައްޒަފުންނަށް އަޅުގަނޑު ވަރަށް ބޮޑަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އަދި ކުރިންވެސް ދެންނެވި ފަދައިން ޒަކާތް ދައްކާ މި ފަންޑަށް އެހީތެރިކަން ދެއްވަމުން ގެންދަވާ މުދަލުން ޒަކާތް ނެރުއްވާ ބޭފުޅުންނަށް އަޅުގަނޑުމެން ހެޔޮ ދުޢާ ރައްދުކުރަން. ރައީސުލްޖުމްހޫރިއްޔާގެ ފަރާތްޕުޅުންނާ ދިވެހި ސަރުކާރުގެ ނަންފުޅުގަ އަދި މިނިސްޓްރީގެ ފަރާތުން އެ ބޭފުޅުންނަށް މަރުޙަބާޔާ ޝުކުރު ދަންނަވަން. އަދި ކުރިއަށް އޮތް ތަނުގަވެސް އެ ބޭފުޅުންގެ މުދަލުން ޒަކާތް ނެރެ މި ފަންޑު މުއްސަނދިކޮށްދެއްވުމަށް އެ ބޭފުޅުން ތިއްބަވާނެ ކަމުގަ އަޅުގަނޑު ޔަގީންކޮށް، އަދި އެކަމަށްޓަކާ ދުޢާވެސް ކުރަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ.